พี่น้องจ้า โดนตัดไปอีกแล้ว สวัสดีจ้ะ นี่ โดนตัดไปอีกแล้วจ้ะ วิดีโอ คือถ่ายได้บ่ดีเลยจ้ะพี่น้อง มาแบบนี้ เพราะว่ามันพะรุงพะรังนะจ้ะ กระตงกระตาก็บ่ได้เอามา ก็เลยถ่ายออกมาได้บ่ดีจ้ะ โอเค แต่ดำเราก็ยังเล็กอยู่เลยจ้ะ อุ๊ย ตัวอะไร ตัวอะไรกินนี่ หนอน เดี๋ยวขอเก็บเห็ดเนยก่อน นี่ นี่จ้ะ โอ้ย มันครึ้มแฮง ตาลายหมดแล้ว นี่จ้ะพี่น้อง มาฮอดหม่องไตดำ ข้อยก็หวังว่าเพิ่นจะบ่ขึ้นราแล้วจ้ะเนาะ กำลังขึ้นเต็มแล้วจ้ะ กล้องนี่โคตรห่วยเลยจ้ะพี่น้อง ถ่ายจั่งใดก็สิเห็นดอกเห็ด ห่วยมาก กล้อง หมดสภาพ เนี่ยจ้ะ สวยมากเลย ว้าย กำลังออกพี่น้องจ้า มันช้ามากปีนี้ ฝนบ่มา ฝนบ่ตกนะพี่น้อง ฝนตกช้าบ่ผิด แต่ตอนนี้ตกจ้ะ กำลังตกเลยจ้ะตอนนี้ รอมาเบิ่งอีก 2-3 มื้อละค่ะพี่น้อง เดี๋ยวเพิ่นก็ใหญ่ มีมันปูของเราสองดอกหลงอยู่ เก็บก่อน อุ๊ย ตัวอะไรกินเขาก็ไม่รู้ แบบกรีบลอก นี่จ้ะ หายากหลายพี่น้องทุกมื้อนี่ ปีนี้หายากแฮง ของชอบพี่น้อย ข้างในมันฮ้อนเนาะ มันฮ้อน ลมบ่มี โอ้โหย เดี๋ยวพากันไขมันบ่กุ้ม โอ้ย โอ้ย แดงอะไรเนี่ย ชมพูแป๊ดเลยข้างล่างด้วย เออ มันบ่เป็นหยังดอก พี่น้องจ๋า เก็บเห็ดตากฝนแล้ว นี่ เหลืองหลายถุงเหลืองหมดเลยจ้ะ อันฝนตกแล้วพี่น้อง ฮะ เห็ดผึ้งเนยดอกเมื่อกี้เนี่ย หลายพี่น้องจ๋า แต่ว่าบ่เก็บเอา มันบานหมดแล้ว เก็บเอาแต่ดอกตูมมันเนี่ยค่ะ แบบนี้ เห็นปะ เก็บเอาแต่ดอกตูม ดอกนี้ก็โอเคอยู่ค่ะ นี่ โอ้ เก็บข้างทางเลยล่ะค่ะ เนี่ยค่ะ ส่วนมากเพิ่นจะบานแบบนี้ค่ะ เนี่ย คือเหลี่ยมแท้ อุ้ย หมุนตากัน ดอกสวย พี่น้อยเพิ่นเอาอยู่ แต่ว่าเพิ่นบ่อยากเก็บ เพราะว่ามันเหลือง พี่น้อง เพิ่นบ่ได้ใส่ถุงมือ มันจะเหลืองติดมือเลยจ้ะ สาวดำเลยขออาสาเก็บให้นะ แต่ตอนนี้ฝนตกละ แกเดินล่วงหน้าไปแล้วจ้ะ พมนี่บักหลายดอกเลยจ้ะ ดอกอ่อนๆ เพิ่นน่ะ หมุนเอา หมุนปลากับหมุนจ้ะ อันนี้เพิ่นบานเด้อพี่น้อง นี่ค่ะ แบบเนี้ยหลายพี่น้อง โอ้ ขากลับมาเต็มเลยจ้ะ ขากลับค่อยเก็บ ย่างไปบ่เก็บ โอ้ พี่น้อง ข้างในกัน อุ้ย มันบ่ชัด เนี่ย ถ้ามาสบจังหวะพี่น้องเอ้ย เอาบ่หมดเลยจ้ะ หลายแฮง กล้องเพิ่นก็ขาว นี่จ้ะ ซุมนี้บ้านพี่น้อง นี่ค่ะบ้านแล้ว นี่จ้ะ อ่อน ฝนปรอยๆ จ้ะ พอเก็บได้อยู่ พุ้นดอกหนึ่ง นี่ ตั้งปุ๊ปุ๊ อยู่ทางเนิน ดอกใหญ่อันเนี้ย โอเคพี่น้อง ได้เห็ดหลายเติบค่ะ แต่บ่รู้พี่สาวไปฮอดไสแล้วพี่น้อง ฝนตกเพิ่นเลยให้เพิ่นย่างล่วงหน้าไป ฮอดรถแล้วมั้ง เดี๋ยวเข้ามาดูเห็ดมันปูดอกนี้ก่อน คือมันเหลืองใหญ่มากเลยค่ะ โอ้ นี่ค่ะ มีอยู่ดอกเดียว มีมด มดอันนี้กัดเจ็บค่ะ เอามดออกก่อน หนูเก็บอันนี้หว่างหั่นนี่ มันสวยแฮง หนูสะออนว่ามันสวยดี lobster มันออกปะ นี่จ้ะพี่น้อง ตรงนี้เต็มเลยพี่น้อง อีกดอกนึง ไหนไอ้ดอกที่เจอไม่ใช่ดอกนี้ไม่ใช่เหรอ อุ๊ย นี่จ้ะ หิวข้าวแล้วพี่น้องบัดนี้ หิวข้าวแล้ว ไหนอีกอะ โอ้ ถ้าหันหน้านี้ก็หายเลยเด้ โอ้ กำลังออกเลยเนี่ย เนี่ย เฮ้ย โอ้ย หัวหลุด ลื่น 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 ลื่นมาก ถุงก็เก็บอ่ะ ถุงเก็บใส่อันกระเป๋าไปแล้วอ่ะ คือมันเยอะ กำลังน่าเก็บไง นี่ อุ้ยนี่ พี่น้อง กล้องมันคือใสแท้ มันคือเหลื่อมแท้พี่น้องจ้ะ เบิ่งพี่น้อง กำลังบาง เอ้ย กำลังบาง กำลังบาน โอ้ย โอ้ย นี่จ้ะ อันนี้บาน เริ่มบานแล้ว บานเล่นๆ นี่ ตรงนี้ ข้างในออกดีคักพี่น้องจ้า โอ้ย ของใส่ก็บ่มี พี่น้อง มันคือมาหลายแท้เนี่ย เนี่ยค่ะ เนี่ย อุ้ย หัวหลุด โอ้ย ล้ม ล้ม ตกเขา น่ะ แกะ น้อย พี่น้องจ๊ะ มันหลายจนขี้คร้านเก็บเลยเนี่ย ขม นี่ค่ะ อู้ ดอกเล็กๆ น้อยๆ อู้ ถ้าเอานี่เก็บนี่มือ บ่ได้ใส่ถุงมือนี่เหลืองเลยพี่น้อง เหลืองเลยเด้นี่